హాయ్! వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈ పార్ట్ ఆఫ్ ద వీడియోలో డిఫరెన్షియల్ డయాగ్నోసిస్ ఆఫ్ స్నోరింగ్ ఇన్ డీటెయిల్ చెప్తున్నాను. స్నోరింగ్‌కి డిఫరెన్షియల్ డయాగ్నోసిస్ అంటే ఏమేం కాజెస్ ఉండొచ్చు అనేది అనటామికల్‌గా అవ్వచ్చు, ఫిజియోలాజికల్‌గా అవ్వచ్చు, పాథలాజికల్ కండిషన్స్‌లో అవ్వచ్చు, అప్పర్ ఎయిర్‌వే అబ్‌స్ట్రక్షన్ అవ్వచ్చు, లేదా అప్పర్ ఎయిర్‌వే రెసిస్టెన్స్ అవ్వచ్చు నిద్దట్లో. సో, నిద్దట్లో వచ్చే సింప్టమ్స్ అవ్వచ్చు. సో, స్నోరింగ్ అనేది ఒక సింప్టమ్. డయాగ్నోసిస్ కాదు. డయాగ్నోసిస్ అనేది మనకి ఒక మెయిన్ ఫ్యాక్టర్ ఉంటుంది. ఒక మెయిన్ డిసీజ్ ఉంటుంది. ఆ డిసీజ్ వల్ల వచ్చే సింప్టమే స్నోరింగ్. హ్మ్. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా లేకపోతే అదర్ స్లీప్ డిసార్డర్డ్ బ్రీతింగ్ ఉందా ఏంటి అనేది అండర్‌లయింగ్ కాజ్‌ని ఎవాల్యుయేట్ చేసి అప్పుడు స్నోరింగ్ ఈ అండర్‌లయింగ్ కాజ్ వల్ల వస్తుంది అని మనం డయాగ్నోస్ చేస్తాం. కామన్ డిఫరెన్షియల్ డయాగ్నోసిస్ ఆఫ్ స్నోరింగ్‌లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే రిపీటెడ్‌గా అప్పర్ ఎయిర్‌వే అబ్‌స్ట్రక్షన్ నిద్రపోయినప్పుడు వచ్చి అప్పర్ ఎయిర్‌వే అబ్‌స్ట్రక్షన్ వచ్చి దానివల్ల యాప్నియాస్, హైపోప్నియాస్ రావడం వల్ల అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే డయాగ్నోసిస్ చేయొచ్చు. ఆ కండిషన్స్‌లో ఏ పేషెంట్స్‌లో అయితే రిపీటెడ్‌గా అప్పర్ ఎయిర్‌వే అబ్‌స్ట్రక్షన్ వస్తుంది నిద్దట్లో. దానివల్ల స్లీప్ డిసార్డర్డ్ బ్రీతింగ్ వచ్చి అప్పుడప్పుడు నిద్దట్లో స్లీప్ యాప్నియా వస్తుంది, హైపోప్నియా వస్తుంది. రెస్పిరేషన్ కొంచెం సేపు ఇబ్బంది పడుతున్నారు పేషెంట్ గాలి తీసుకోవడానికి, నిద్ర డిస్టర్బ్ అవుతుంది అంటే అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కింద మనం డయాగ్నోస్ చేయొచ్చు. కానీ దీనికి చాలా ఫ్యాక్టర్స్ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ రిస్క్ ఫ్యాక్టర్స్ తీసుకుంటే ఒబీస్‌గా ఉన్నారా లేదా చూడాలి. మేల్సా, ఫీమేల్సా చూడాలి. మేల్ సెక్స్‌లో ఎక్కువ కామన్ ఇది. ఒబీస్‌గా ఉన్న వాళ్ళలో ఎక్కువ కామన్. ఓల్డర్ ఏజ్ అయ్యే కొద్దీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటుంది. లార్జ్ నెక్ సర్కంఫరెన్స్ నెక్ విడ్త్‌ని బట్టి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సివియరిటీని కూడా మనం డయాగ్నోస్ చేయొచ్చు. క్రేనియోఫేషియల్ అబ్నార్మాలిటీస్ ఏమన్నా ఉన్నాయా? కొన్ని మెడికల్ కండిషన్స్‌లో వాళ్ళు కొంతమంది పేషెంట్స్‌కి కొన్ని మెడికల్ కండిషన్స్ ఉండడం వల్ల వాళ్ళు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి మోర్ ప్రోన్ అనమాట. సో, అలాంటి కండిషన్స్. స్నోరింగ్ టిపికల్‌గా లౌడ్‌గా ఉంటుంది. మధ్య మధ్యలో మనం చూడొచ్చు కూడా వాళ్ళు రెస్పిరేషన్ ఆపేస్తూ ఉంటారనమాట. పేషెంట్‌ని పడుకోమని మధ్య మధ్యలో మనం విట్‌నెస్ చేస్తూ ఉంటే వాళ్ళు నిద్దట్లో గ్యాస్పింగ్ గానీ, చోకింగ్ ఎపిసోడ్స్ గానీ రావచ్చు. లేతే యాప్నియాస్‌ని విట్‌నెస్ చేయొచ్చు మనం. డే టైమ్ సింప్టమ్స్ వచ్చేసి రాత్రి సరిగ్గా నిద్ర పట్టకపోవడం వల్ల పగలు నిద్రపోతూ ఉంటారు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో. మార్నింగ్ హెడేక్స్ ఉంటాయి అండ్ అన్‌రిఫ్రెషింగ్ స్లీప్ ఎంతసేపు నిద్రపోయినా లేసేసరికి అన్‌రిఫ్రెషింగ్‌గా ఉంటుందనమాట. రిఫ్రెషింగ్‌గా ఉండదు వాళ్ళకి. సో, అది క్యారెక్టరిస్టిక్